สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เป็นช่องของเจ๊ตาพารวยค่ะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง มาให้กำลังแรงใจทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ ค่ะ มื้อนี้เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ คลิปนี้ลาวพัฒนา เลขล็อกโฟกัสค่ะ เห็นอยู่นี่ ประวัติของเลขล็อกโฟกัสค่ะ ลาวพัฒนาวันที่ 3 ออกค่ะ 226 12 226 บน 3 ตัว 12 ล่าง ล็อกโฟกัสเข้าไปตัวเดียวค่ะ มาตัวเดียว 2 ตัวมา 1 ตัวเนาะค่ะ 2 ตัวมา 1 ตัว ประวัติของล็อกโฟกัส วันที่ 31 ที่ผ่านมาเนาะพี่น้อง เข้าไปทั้งบนทั้งล่าง ทั้งบนทั้งล่าง หลุดไป 3 งวดค่ะ เจ๊ตาให้เบิ่งประวัติของเลขล็อกโฟกัสเนาะ ให้เบิ่ง 3 งวด เผื่อคนใหม่เพิ่นเข้ามาพร้อม ถ้าเพิ่นบ่เคยเห็น เพิ่งเข้ามาครั้งแรกก็มีเนาะพี่น้อง ถ้าเพิ่นผ่านเข้ามาเอาครั้งแรกก็ได้เห็นประวัติของล็อกโฟกัสพร้อม กระเทิงเอฟซีเก่านำพร้อมเนาะค่ะ มาไปตามใหม่ค่ะ ใหม่ วันที่ 5 มาแล้ว มาแล้ว ของเลขล็อกโฟกัส 2 ตัวบ่เข้า วันที่ 3 ก็ขอโทษขออภัยเอฟซีแทนล็อกโฟกัสเนาะค่ะ เลขล็อกโฟกัส ขออภัยแทนเพิ่นเนาะค่ะ บ่เข้า 2 ตัว เอามาไปต่อมื้อนี้ค่ะ มื้อนี้เลขล็อกโฟกัส วันที่ 5 เนาะ วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 6 2 ตัว 4 หางค่ะ 28 27 65 64 เบิ้ล 22 66 3 ตัว 3 หาง 264 628 227 วิ่งรูดเด่นท่อกันค่ะ 2 กับ 6 2 ตัว 4 หางค่ะ 28 เน้น กับ 64 ค่ะ 4 หางเน้น 2 หางเนาะ 2 ตัว 3 ตัวค่ะ 264 หางเดียวค่ะ เลขล็อกโฟกัส เน้นให้หางเดียว 3 ตัวเนาะค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัส แคปหน้าจอแล้วไปต่อ กราบขอบคุณขอบคุณเลขล็อกโฟกัสหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อ เป็นของเลขลับวงในค่ะ ลับวงในค่ะพี่น้อง วันที่ 3 ที่ผ่านมาประวัติของเพิ่น ประวัติของลับวงใน 226 กับ 12 เลข 3 ตัว แล้วก็ 2 ตัวเนาะ เข้าไป 6 ค่ะ 6 ตัวเดียว มา 6 ตัวเดียว 2 ตัวมา 1 ตัวเนาะค่ะ มาวิ่งมารูด จับคู่บ่มาเนาะพี่น้อง จับคู่ไม่เดินไม่มา วันที่ 31 ก็บ่มา 29 ก็บ่มา 3 งวด 3 งวดมาตัวเดียว ของลับวงในเนาะ ถ้าสายวิ่งสายรูดตาม ยังโชคดีอยู่เนาะพี่น้อง ถ้าตามเนาะ 3 งวดของเพิ่นมาตัวเดียว 2 ตัวเข้า 1 ตัวเนาะ กราบขอโทษขออภัยเอฟซีแทนเลขลับวงในหลายๆ ค่ะ ที่เลข 2 ตัวจับคู่เพิ่นบ่เข้าเนาะ ขออภัยแทนเพิ่นหลายๆ ค่ะ มาตามกันต่อมื้อนี้ค่ะ เป็นมื้อใหม่แล้ว วันที่ 5 วันที่ 5 ของวันพุธ 2 ทุ่มครึ่งค่ะ เอามาไปพิจารณาแนวทางใหม่ของเลขลับวงในเนาะ วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 7 2 ตัว 4 หางค่ะ 24 23 75 74 เบิ้ล 22 ค่ะ หางเดียวค่ะ เบิ้ลเพิ่นให้มา 22 3 ตัว 3 หางค่ะ 275 724 757 วิ่งรูดเด่น เด่น 2 รอง 7 ค่ะ สองตัวเพิ่นเน้น 24 กับ 75 ค่ะ สองหางเพิ่นให้ 275 สามตัวเน้นหนึ่งหาง ชอบก็จัด ขัดก็ผ่านค่ะ กราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัย ต่อไปค่ะ เป็นของไผ รับสายด่วน รับสายด่วนนี่ก็หลุดไปเด้อค่ะ วันที่ 3 ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะ ขออภัยหลายๆ ค่ะ เพิ่นบ่เดินบ่เข้า รับสายด่วน 31 ก็เข้าไปตัวเดียว มาตัวเดียวค่ะ สองตัวมาหนึ่งตัว สามงวดค่ะ สามงวดเพิ่นหลุดไป ขออภัยหลายๆ เจ๊ตาให้กำลังแรงใจคือเก่าค่ะ ให้กำลังใจซึ่งกันและกันเนาะ บ่เข้างวดนี้ก็บ่เป็นหยัง งวดหน้ามาลุ้นใหม่เนาะค่ะ เป็นกำลังใจให้กันและกัน รับสายด่วน มื้อนี้วันที่ 5 2 ทุ่มครึ่ง เป็นวันพุธ ไปใหม่ค่ะ กับรับสายด่วนเนาะ มาไปต่อ วิ่งรูดของเพิ่นค่ะ วิ่ง 4 วิ่ง 4 กับ 1 สองตัวค่ะ สองตัวสี่หาง 46 45 18 17 เบิ้ล 44 กับ 11 ค่ะ สามตัว 418 146 117 วิ่งรูดเด่น 4 ค่ะ รอง 1 สองตัวเน้นสองหาง 46 กับ 17 สามตัวเน้นหางเดียวค่ะ 146 แคปหน้าจอค่ะ ใครจะไปต่อกับรับสายด่วน แคปหน้าจอค่ะ กราบขอบบุญขอบคุณรับสายด่วนหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่งค่ะ 226 บน 12 ล่าง หลุดไปบ่เดินเนาะค่ะ พ่อเก่งไม่เดิน 31 เดินอยู่เนาะ 31 มา 37 เนาะค่ะ ล่าง สองงวดค่ะของเพิ่น ประวัติสองงวด มา 31 วันที่ 3 หลุดค่ะ ชัดเจน ประวัติแนวทางพ่อเก่งเนาะ ใครจะตามก็เตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่องของเจ๊ตาเนาะ สำหรับแนวทางของเพิ่น กราบขอบพระคุณหลายๆ ขาดบ่ได้ก็คือเอฟซีอีกค่ะ ที่เข้ามาติดตามรับชมรับฟัง มากดไลค์กดแชร์ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปเบิ่งใหม่ตามต่อมื้อนี้เนาะค่ะ เป็นมื้อใหม่แล้วค่ะ วันที่ 5 ตามต่อของแนวทางพ่อเก่งค่ะ เอฟซีชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอฟซีใหม่ถ้าเพิ่งเข้ามาเห็นเนาะ ถ้าเป็นครั้งแรกผ่านเข้ามาเห็น ถ้าชอบคลิปนี้ก็ฝากกดไลค์กดแชร์ ฝากกดติดตามเนาะค่ะ กดติดตามแล้วอย่าลืมกดกระดิ่งแจ้งเตือนพร้อมเด้อค่ะ เอฟซีพี่น้อง กดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาลงไปเนาะค่ะ ลงปุ๊บก็จะได้เด้งขึ้นเห็นปั๊บเนาะ มาแล้วเจ๊ตาก็จะได้เห็น ถ้าชอบเนาะพี่น้อง พูดถึงถ้าชอบคลิปนี้เนาะ ถ้าบ่ชอบก็ผ่านไปค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เอาแนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งวิ่งรูดมื้อนี้ 3 กับ 6 ค่ะ เพิ่นให้มา 3 กับ 6 สองตัวสี่หางค่ะ 32 31 65 64 เบิ้ล เบิ้ลก็จะมี 33 กับ 66 ค่ะ สามตัวสามหาง 364 631 332 วิ่งรูด 3 เด่น 3 รอง 6 ค่ะ เน้น 31 กับ 64 สามตัวหางเดียวค่ะ 364 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่ง คลิปนี้ก็กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่เข้ามารับชมรับฟังเนาะ ขอให้พี่น้องโชคดี มื้อแลงกับลาวพัฒนา 2 ทุ่มครึ่งค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ